네. 윙윙도 우리 같이 해야죠. 같이. 다른 노래? 그렇죠. 다른 노래로 해야죠. 다른 노래까지 할 수 있잖아요. 네. 해야죠. 다음에 다른 노래 하자. 그렇죠. 많이 기대해요. 그러면 이름은 어떻게 할까요? 이름? 네. 태윙. 태윙? 태윙. 태윙? 네. 윙윙 태윙. 렛츠 태윙. 렛츠 그럼 나는 렛츠 태용. 렛츠 태용. 렛츠 태용. 렛츠 태용. 렛츠 태용. 아멘